ఇప్పుడు మీరు కంటిన్యూస్గా చేయాలనుకుంటే నెక్ పొజిషన్ని ఫిక్స్డ్గా పెట్టుకొని మన బెల్లీ దగ్గర ఎగ్జేల్ చేస్తున్నప్పుడు నాయిస్ చేస్తా. అబ్జర్వ్ చేయండి. ఇన్హేల్ చేయండి మెల్లగా. నా బెల్లీని కూడా అబ్జర్వ్ చేయండి. ఇన్హేల్ చేస్తూ ఇదే వేరియేషన్ని 10 సార్లు మీరు ప్రాక్టీస్ చేయండి. మీరు గుర్తుపెట్టుకోండి, మీరు ఇన్హేల్ చేసినప్పుడు ఫుల్గా గాలి తీసుకోండి, ఎగ్జేల్ చేసినప్పుడు ఈ బెల్లీని ఉపయోగించి ఆ సౌండ్ చేయండి. మరొక 5 సార్లు చేసి చూపిస్తున్నాను చూడండి. సూపర్. వన్స్ రిలాక్స్ అవ్వండి.